29వ డివిజన్లోని పశ్చిమ నియోజకవర్గం తెలంగాణ రాష్ట్ర వర్కింగ్ ప్రెసిడెంట్ మరియు మాజీ మంత్రి సిరిసిల్ల శాసనసభ్యులు కేటీఆర్ జన్మదిన వేడుకలు కొడగండ్ల సదాంత్ ఆధ్వర్యంలో రామన్నపేటలో కేక్ కటింగ్ మరియు పండ్ల పంపిణీ నిర్వహించడం జరిగింది. ఈ యొక్క కార్యక్రమంలో బీఆర్ఎస్ పార్టీ సీనియర్ నాయకులు, కార్యకర్తలు, మహిళలు పెద్ద ఎత్తున పాల్గొని కేటీఆర్ కి జన్మదిన శుభాకాంక్షలు తెలిపారు. ఈ యొక్క కార్యక్రమంలో 29వ డివిజన్ అధ్యక్షులు కొడగండ్ల సదాంత్, కందుకూరి రూపేష్, బుసశేఖర్ తదితరులు పాల్గొన్నారు. అందరూ వస్తారు మంచిగా అందరూ పాటలు పిల్లలు ఇటు చూడండి అక్క, ఒక్క నిమిషం అందరు ఆగమ్మా రావాలి. ఇటు చూడవా అన్న కేక్ పన్న అమ్మా ఇంకో పట్టుకోండి తీసుకో అన్నా, నువ్వు పెట్టానా అన్నా, నువ్వు అది జరిగా అన్న ఒకసారి వెనకాల అక్క జరిగా అన్న ఇంకా చూడండి అన్న మీరు చదివండి తీసుకుంటాం ఇంకోటి కొంచెం జరగండి అన్న ఎవరు జరిగి మీరు అన్న మీరు జరగండి అన్న మీరు ఈరోజు 29వ డివిజన్ పశ్చిమ నియోజకవర్గం హన్మకొండ జిల్లా నుండి మన ప్రియతమ నేత, జనహృదయ నేత గారైనటువంటి మాజీ మంత్రివర్యులు, అలాగే సిరిసిల్ల శాసనసభ్యులు, తెలంగాణ రాష్ట్ర వర్కింగ్ ప్రెసిడెంట్ గారైనటువంటి శ్రీ కేటీఆర్ గారి జన్మదినాన్ని ఈ యొక్క 29వ డివిజన్లో భారీగా నిర్వహించుకోవడం జరిగింది. అలాగే ఆయన జన్మదిన సందర్భంగా హన్మకొండ జిల్లా పార్టీ కార్యాలయంలో దాస్యం వినయ్ భాస్కర్ గారు రక్తదాన శిబిరాన్ని ఏర్పాటు చేయడం వలన అక్కడికి కూడా వెళ్ళి రక్తదానం మా యొక్క డివిజన్ నుంచి వెళ్ళి యూత్ నాయకులు, టీఆర్ఎస్ పార్టీ శ్రేణులు కలిసి రక్తదానం చేయడం జరిగింది. అలాగే మొక్కలు కూడా నాటడం జరిగింది. అదేవిధంగా చరిత్రాత్మకమైనటువంటి శ్రీ భద్రకాళి దేవాలయంలో పూజలు నిర్వహించి దాస్యం వినయ్ భాస్కర్ గారి ఆధ్వర్యంలో వేద పాఠశాలలో వేద పండితులకు వారికి ఉచితమైనటువంటి వస్తువులను మరియు వారికి సంబంధించిన పాఠ్య పుస్తకాలను ఇవ్వడం, పంపిణీ చేయడం జరిగింది. కేటీఆర్ గారు తను మంచి పాలన అందించి అలాగే ఇక్కడ ఉన్నటువంటి రాష్ట్ర ప్రజలకు తను ఆశీర్వదించాలని చెప్పి, అలాగే మా డివిజన్ నుంచి వెళ్ళి 29వ డివిజన్ నుంచి వెళ్ళి మేము కేటీఆర్ గారి బర్త్డే ఘనంగా నిర్వహించుకున్నాం. అలాగే తను ఆరోగ్యాలతో సంతోషంగా ఉండాలని చెప్పి మా యొక్క డివిజన్ నుంచి వెళ్ళి కోరుతున్నాము. జై కేటీఆర్, జై తెలంగాణ, జై కేసీఆర్, జై దాస్యం. నా పేరు కొడకండ్ల సదాంత్, 29వ డివిజన్ అధ్యక్షులు, పశ్చిమ నియోజకవర్గం, హన్మకొండ జిల్లా.